އާދެ، އަޅުގަނޑުގެ މިފަހަރުގެ އަސާސީ ކްލާސް އަޅުގަނޑު މި ޚާއްޞަ ކޮށްލަނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ދާއިރާގަ ހަރަކާތްތެރިވާ އަޅުގަނޑުމެންގެ ވިޔަފާރިވެރިން އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދެއްވާފަ ހުރި ވަރަށް އަގުހުރި މައުލޫމާތު ކޮޅުތަކުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ މި ހާއްސަ އެޕިސޯޑް އެހާ ދިގެއް ނުވާނެ، 5 މިނެޓަށް ވުރެ ދިގު ނުވާނެ ކަމުގެ ޔަގީންކަން ދެން ނިމެންދެން ބައްލަވާނެ. ކްލާހަށް އަސާސީ ފިލާވަޅު ކިޔާދެން. ތަކެތީގެ އަގު ބޮޑުވުމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންގެ ވިޔަފާރިވެރިން ފާހަގަކޮށްފައިވާ މައިގަނޑު ވާހަކަތަކުގެ ތެރޭގަ ދެތިން ސަބަބެއް ފާހަގަކުރެއްވި. އޭގެ ތެރޭގަ މުދާ މި ގެންނަން މި ޖެހޭ ސަރަހައްދާ އަދި މި ގެނައުމަށްޓަކާ މި ހޭދަވާ ވަގުތާ އަދިވެސް އެހެނިހެން ބައެއް ކަންކަން އެބޭފުޅުން ފާހަގަކުރެއްވި. އޭގެ ތެރޭގަ އެއްކަމެއް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވޭ ކަމަކީ، އެފްއޯބީ، އެ މުދާ އެކޮޅުން ގަންނަ ރޭޓްތައް މި އިންނަނީ ހަމަ އިންތިހާއަށް ބޮޑުވެފަ. އޭގެ އިތުރުން ފްރައިޓް އެކި ސަބަބުތަކާ ހުރެގެން ތެޔޮ އަގުބޮޑުވުމާ، އަދި ފްރައިޓް ރޭޓްސް އަގުބޮޑުވުމާ، ޗާޓާ ފީ އަގުބޮޑުވުމުގެ ސަބަބުން ވެސް މިހާރު މި ރޯ މެޓީރިއަލްސް ބޮޑުތަނުން ވަނީ ހަމަ މިހާރު ކުރިއާ އަޅާ ބަލާ ވަރަށް މައްޗަށް ގޮސް އިނގޭތޯ. އަޅުގަނޑުމެން މި ގެންނަނީ، އެންމެ ގިނައިން މި ގެންނަނީ ޔޫއޭއީ، ދެން ޗައިނާ. މި ދެ ގައުމުން ގެންނައިރު ވެސް އަޅުގަނޑުމެންގެ ފްރައިޓް މިހާރު އެބަހުރި އިނގޭތޯ، ބައެއް ޕޯޓުތަކުން އެބަހުރި ދެގުނަ، ތިންގުނަ، ހަތަރުގުނަ، ފަސްގުނައަށް އަރާ. ކުރީގެ ފްރައިޓް އަޅާ ބަލާއިރު. އެހެން މި ހުރިހާ އެއްޗަކީ ވެސް ހަމަ އޭގެ އަގަށް ވަންނާނެ އަދަދުތައް. ދެން އަނެއް ކޮމްޕޯނެންޓަކީ އިނގޭތޯ، އަޅުގަނޑުމެން މިހާރު ކުރިން 1 މަސް ދުވަހު ތެރޭގަ މިކޮޅަށް އަންނަ މުދާ މިހާރު އެބަ ބަދަލުވެއްޖެ 2 މަސް ދުވަހަށް، 3 މަސް ދުވަހަށް ބައެއް ފަހަރު. އެއީ މި ހަނގުރާމާގެ ސަބަބުންނާ އެއްކޮށް، އަނެއްކާ ތެލުގެ އަގު ބޮޑުވުމާ އެއްކޮށް. އެހެންވީމަ މިވެސް ހަމަ އަގަށް ވަންނާނެ ވަރަށް ބޮޑު ބަދަލެއް. ބޭންކް އޮފް މޯލްޑިވްސްގަ ޑޮލަރު އެބަ ހުރިތޯ؟ މީ އަޅުގަނޑުމެން ދޭދޭ ކޮފީތަކުގަ އަޅުގަނޑުމެންގެ ރައްޓެހިންގެ މެދުގަ ހީ ސަމާސާއެއް ސަކަރާތަކަށް ވެސް ގެނެސްދެކެވޭ އެންމެ ބޮޑު ވާހަކަ. އޮންލައިންކޮށް ޓްރާންސެކްޝަނެއް ނެހެދުނީމަ އޭގެ މާނައަކީ ބޭންކުން ޑޮލަރު ހުސްވީ ހެއްޔޭ ނެހެދެނީ؟ އެ ސުވާލު މި އަންނަނީ އަސްލު. ކޮވިޑަށް ފަހު ހުރިހާ ފާހަގަކުރެއްވޭނެ މި ޓްރެންޑު ރާއްޖޭގަ ބޮޑަށް ވައިގަ ހިފަން މި ފެށީ. އޭރު އަޅުގަނޑުމެންގެ މި މަންތްލީ އެވްރެޖަކީ ގާތްގަނޑަކަށް މަހެއްގެ ތެރޭގަ ގާތްގަނޑަކަށް 90 ވަރަކަށް ހާސް ކަސްޓަމަރުން މި ބޭނުންކުރަނީ ފޮރިން ޓްރާންސެކްޝަން. އެހެންނަމަވެސް މިނިސްޓަރ، މިހާރު އަޅުގަނޑުމެންގެ ބައެއް މަސްތަކުގެ މި އަދަދު އެބަ އަރާ 3 ލައްކަ މީހުންނަށް. އަޅުގަނޑުމެން މިހާރު މިދަނީ ކޮންމެ ދުވަހަކަށް އިނގޭތޯ، ހުކުރު އީދު ހަމަ ކޮންމެ ދުވަހަކަށް މިދަނީ 2.7 މިލިއަން ޑޮލަރު ކޮންމެ ދުވަހަކު ވިއްކަމުން އިނގޭތޯ. މީގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ މި ކާޑުތަކަށް މި ބައެއް ބޭފުޅުންނަށް ފަހަރެއްގަ ކާޑު މި ޓްރާންސެކްޝަން ނެހެދޭ ވަގުތުތަކެއް އެބަ އާދޭ. އެހެންނަމަވެސް މި ކާޑް ޓްރާންސެކްޝަން ވެސް ހިމެނޭ ގޮތަށް މި ވިޔަފާރިތަކަށް ދޫކުރާ ޓީޓީއަށް އަޅުގަނޑުމެން ދޫކުރާ ޑޮލަރު ވެސް ހިމެނޭހެން ހަމަ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން މިދަނީ ގާތްގަނޑަކަށް 2.7 މިލިއަން ޑޮލަރު ވިއްކަމުން. ދެން އަޅުގަނޑުމެން މިއަހަރު މި ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި މިހާތަނަށް އަޅުގަނޑުމެން މިވަނީ ގާތްގަނޑަކަށް މިއަހަރު ތެރޭގަ މި ބެންކް ރޭޓުގަ މި ދެންނެވި ހަމަ ބެންކުގެ 15.42ގެ ރޭޓުގަ ގާތްގަނޑަކަށް މި އެކޮނޮމީއަށް 570 މިލިއަން ޑޮލަރު ވިއްކާފަ އިނގޭތޯ. ވާދަވެރި އިދިކޮޅު ފަރާތްތަކުން މި ބުނަމުން މިދަނީ ދަތިވެއްޖެ. ދަތިވެގެން މިއުޅެނީ ހަގީގަތުގަ ކޯއްޗެއްކަމެއް އަޅުގަނޑުމެންނަކަށް މިހާރު ސާފެއް ނޫން. އަޅުގަނޑުވެސް ކުރިން ހީކުރީ މި ދައްކަނީ އަޅުގަނޑުމެންގެ މަތި ދަތިވި ވާހަކަ ކަމަށް. އެހެންނަމަވެސް ދަތިވެގެން މިއުޅެނީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެބޭފުޅުންގެ ހިތް. ރައީސް ޑޮކްޓަރ މުއިއްޒު އެމަނިކުފާނުގެ ސަރުކާރު، އެމަނިކުފާނުގެ ސިޔާސަތުތައް ރައްޔިތުންނަށްޓަކާ އެމަނިކުފާނު އަޅުއްވަމުން ގެންދަވާ މުހިއްމު އިޤްތިޞާދީ ފިޔަވަޅުތަކާ ބެހޭގޮތުން އެބޭފުޅުން މިދަނީ ހިތްދަތިވަމުން. ރަސްމީ ހައިސިއްޔަތުން މަސައްކަތްކޮށްފިން ހަތަރު ކްރައިސިސްއެއްގަ. އެންމެ ފުރަތަމަ 2008ގަ އަޅުގަނޑު ފިނޭންސް މިނިސްޓްރީގެ އޭރު ދަރަންޏާ ބެހޭ ސެކްޝަންގެ އެންމެ އިސް މީހަކަށް އަޅުގަނޑު އުޅުނީ. އޭރުގެ ފައިނޭންޝަލް ކްރައިސިސް 2008ގަ. ދެން މިއައީ ކޮވިޑް އަޅުމެން، އޭގެ ފަހުން ރަޝިޔާ ޔުކްރޭން ވޯ، ދެން މިހާރު މި ހިނގާ ހަނގުރާމަ. އަޅުގަނޑު ނުދެކެން ހަގީގަތުގަ މިއަށްވުރެ އިޤްތިޞާދަށް އިމްޕެކްޓު ބޮޑުވި ދުވަސްކޮޅެއް. އެކަމަކު އޭރުގެ ހާލަތްތަކާ މިހާރުގެ ހާލަތާ އަޅުގަނޑު އަޅާ ބަލާއިރު، ދެންމެ މިނިސްޓާ ވިދާޅުވިހެން އެންމެ ފުރަތަމަ ފަސްޓް ރެސްޕޮންސް ހަނގުރާމަ އިއުލާން ކުރުމާއެކު، ނޫނީ ހަނގުރާމަ ފެށުމާއެކު، އެ ރޯދަ މަހު، މި ރޯދަ ފަށަން ދުވަސްކޮޅު އޮއްވާ، ރޯދަ މަސް ތެރޭ ކަންނޭނގެ. ރައީސް ޑޮކްޓަރ މުއިއްޒު ވަގުތުން އުފެއްދެވި ކްރައިސިސް ކޮމިޓީއެއް. އެ ކޮމިޓީގެ ކޯ-ޗެއާއެއްކަން މިނިސްޓަރަކީ. އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނައިން ކްރައިސިސް ކޮމިޓީއަށް ހާޒިރުވެ، ޕޭޕަރުތައް ހުށަހަޅަން. ދެންމެ ތިބޭފުޅުން ތި ވިދާޅުވި ވަރަށް ގިނަ ހައްލުތައް އަސްލު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ މި ކްރައިސިސް ކޮމިޓީ ތެރެއިން. މި ކޮމިޓީ ދުވަހުން ދުވަހަށް މި އަޕްޑޭޓްތައް ބައްލަވާ، އަޅުއްވަން ޖެހޭ ފިޔަވަޅުތައް އަޅުއްވާ، ރައީސް ޖުމްހޫރިއްޔާ ދެއްވަން ޖެހޭ ލަފާތައް މިދަނީ ދެއްވަމުން. އަޅުގަނޑުމެންގެ ތެރެއިން މި ވިޔަފާރިވެރިންނާ، މި ރިސޯޓްތަކުގެ އޯނަރުންނާ އަދި މި އެކި އެކި ހަމަ ފަރާތްތަކުގެ މަޝްވަރާ ހޯއްދަވައިގެން ރައީސް ޑޮކްޓަރ މުއިއްޒު ކުރިއަށް ވަޑައިގަންނަވާތަން މި ފެންނަނީ. ދެން އޮތީ ޑޮލަރުގެ ކަޅުބާޒާރުގެ ވާހަކަ. މާކެޓް ޕެނިކް ނުކުރައްވާށޭ، ފޭކް ނިއުސް އުފައްދައިގެން އިނގޭތޯ. އޭރުން އަޅުގަނޑުމެން ހަމަ ހުރިހާ އެންމެންނަށް މި ގެއްލުން ފޯރާނެ. މާކެޓް ސްޓެބިލިޓީއާ އިކޮނޮމިކް ސްޓެބިލިޓީ ހަމަ ދެމިއޮންނާނީ ހުރިހާ އެންމެން ގުޅިގެން މި މަސައްކަތް ކޮށްގެން. އޭރުން ޑޮލަރު ރޭޓުވެސް އަދި އެހެނިހެން ކަންތައްތައް ހަމަ ސްޓެބިލައިޒް ކުރެވޭނީ. މިސާލަކަށް ހަމަ ހެނދުނު މުޅި ގައުމު ހޭލާއިރުގަ ނިއުސްޕޭޕަ ހެޑްލައިނެއްގަ މިއަދުގެ ޑޮލަރުގެ ރޭޓަކީ 21 ރުފިޔާއެއް ނޫނޭ، މިއަދުގެ ޑޮލަރުގެ ރޭޓަކީ 22 ރުފިޔާއޭ ބުނެފިއްޔާ މާކެޓް ރިއެކްޓް ކުރުން އެކަށީގެންވޭތޯ އެ ރޭޓަށް؟ 100%. އެގޮތަށް ނޫންތޯ މި ދަނީ؟ ޒިންމާދާރު ގޮތެއްތޯ؟ އެއްވެސް ގައުމެއްގަ އެކަން ހިނގާނެ ގޮތެއް ނޫން. ބައެއް ގައުމުތަކު އަޅުގަނޑު ހީވަނީ ގާނޫނީ ކުށެއްވެސް މެ. އަޅުގަނޑުމެންގެ ވިޔަފާރިވެރިން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ރޭގެ މި ފޯރަމްގަ އަލިއަޅުވާލަ ދެއްވި، އަޅުގަނޑުމެންނަށް މި ކިޔާ ދެއްވި ހަގީގީ ވާހަކަ، މިކަން މިއަދު އޮތް ހާލަތުގެ ވާހަކަ. ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް މިއަދަށްވުރެ ފާގަތި އުޖާލާ މުސްތަޤްބަލެއް މާތް ﷲ މިންވަރު ކުރެއްވުން. އިރާދަފުޅު ކުރެއްވިޔާ އަޅުގަނޑުމެން ހުރިހާ ދިވެހި ރައްޔިތުން އެންމެން އެކުގަ އެކަތިގަނޑަކަށް ވެގެން އަޅުގަނޑުމެން މި ގައުމާގެން ކުރިއަށް ދިޔުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.